హాయ్, వెల్కమ్ టు అంకెదన్ను ఫైనాన్స్ జీరో యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఒడిశాలో జరిగిన అతి ఘోరమైన ట్రైన్ యాక్సిడెంట్ల గురించి తెలిస్తే అంతా ఆశ్చర్యపోతారు. దీనికి గల కారణము సిగ్నల్ ప్రాబ్లం. ఈ సిగ్నల్ ప్రాబ్లం వల్లనే ఇంతమంది చనిపోవడానికి కారణమైంది. ఒక ట్రైన్ కాదు, 2 ట్రైన్లు, 3 ట్రైన్లు ఒకదానికొకటి ఢీకొనడం జరిగింది. కోరమండల్ ఎక్స్ప్రెస్, గూడ్స్ రైల్, ఔరా ఎక్స్ప్రెస్, ఈ 3 ఒకదానికొకటి ఢీకొనడం జరిగింది. మెయిన్గా ఈ సిగ్నల్ ప్రాబ్లం వల్లనే ఇంత ఘోరమైన ప్రమాదం జరిగిందని అందరూ భావిస్తున్నారు. అయినప్పటికీ రైల్వే శాఖ ఇంతవరకు ఎటువంటి కారణాలు కూడా తెలియజేయడం లేదు. ఎందుకంటే అధికార నిర్లక్ష్యం వల్లనే ఈ యాక్సిడెంట్ జరిగిందని అందరూ భావిస్తున్నారు. ఆల్రెడీ గూడ్స్ రైలు లూప్ లైన్ మీద నిలబడి ఉంది. లూప్ లైన్ మీద నిలబడి ఉన్న గూడ్స్ రైలు పట్టాలకి కోరమండల్ ఎక్స్ప్రెస్ రైలుని దారి మళ్లించడము అనేది చాలా అధికారుల నిర్లక్ష్యమే ఇదిగా తెలుస్తుంది. దాంతోపాటు యాక్సిడెంట్ గూడ్స్ రైలు, కోరమండల్ ఎక్స్ప్రెస్ ఈ 2 యాక్సిడెంట్ అయిన 20 నిమిషాలకి ఔరా ఎక్స్ప్రెస్ కూడా సేమ్ రూట్లో వచ్చి ఈ యాక్సిడెంట్ అయిన కోరమండల్ ఎక్స్ప్రెస్ గూడ్స్ రైలు ఢీకొనడం జరిగింది. దీంతో యాక్సిడెంట్ యొక్క తీవ్రత ఎక్కువైంది. దీనివల్ల దాదాపు 300 మంది మృత్యువాత పడడం జరిగింది. ఇంకొక విషయం ఏమంటే, ట్రైన్ నడిపే డ్రైవరు సిగ్నల్ ఆధారంగానే డ్రైవ్ చేయడం జరుగుతుంది. అతను సిగ్నల్ బేసిక్ మీదే తన ఆలోచన అంతా గడపడం జరుగుతుంది. ముందర ఏమొచ్చినా కూడా అతను ఆపడు. ఎందుకంటే తన దగ్గర ఉన్న ప్యానెల్లో సిగ్నల్లో ఏ విధంగా ఉంటే ఆ విధంగా అతను ట్రైన్ నడపడం జరుగుతుంది. కానీ ఆ విషయంలో సిగ్నల్ ఫెయిల్యూర్ కావడం వల్ల అతనికి కోరమండల్ ఎక్స్ప్రెస్ డ్రైవర్కి గూడ్స్ రైల్ లూప్ లైన్ మీద ఉన్నా కూడా అతనికి సైడ్ అనే ఆలోచనతోనే 100 నుండి 120 కిలోమీటర్ల వేగంతో వెళ్ళి గూడ్స్ రైలును ఢీకొనడం జరిగింది. యాక్చువల్గా యాక్సిడెంట్ అయిన తర్వాత ఏ పట్టాలలో అయితే యాక్సిడెంట్ అయి ఉంటుందో ఆ పట్టాల ద్వారా సిగ్నల్ దగ్గరలో ఉన్న రైల్వే స్టేషన్కి సిగ్నల్ వెళ్తుంది. కానీ అటువంటి సిగ్నల్ ఏదే కానీ వెళ్ళలేదు. అందువల్ల ఔరా ఎక్స్ప్రెస్ కూడా వచ్చి ఆల్రెడీ యాక్సిడెంట్లో ఉన్న గూడ్స్ రైల్ని, కోరమండల్ ఎక్స్ప్రెస్ని ఢీకొనడం జరిగింది. ఇది పూర్తిగా అధికార నిర్లక్ష్యం వల్లనే ఇలా యాక్సిడెంట్ అయిందని అందరూ భావిస్తున్నారు.